พี่น้องจ๋า เบิ่ง ว้าว อ้ายเบิ่งหัวแรกๆ อ้ายคิดว่าเป็นเห็ดเบื่อ มาเปิดเบิ่ง เห็ดผึ้งหัวส้มขาลาย เห็ดขาลาย มันปู เธอคืองามแท้ อวบพร้อมใด เทอรี่ สวัสดีค่ะพี่น้องจ๋า มื้อนี้อ้ายจะพาพี่น้องไปหาเห็ดอีกหนึ่งวันเนาะ มื้อนี้อากาศหนาวแฮง 7 องศา ไม่เป็นอุปสรรคสำหรับ KPP อันนี้ก็คือห้องที่พวกอ้ายเช่าเนาะจ๊ะเนาะ อยู่กลางป่าเลย ข้างหน้าก็จะเป็นแม่น้ำ ข้างๆ นี่เป็นป่าหมดเลย แต่ป่าตรงนี้บ่มีเห็ด มีแต่เห็ดเบื่อ เห็ดแดงที่ผู้ใหญ่บอกว่าให้อ้ายกินหั้นนะ เอ้ย ผู้ใหญ่นี่ แต่ก็มันเบิ่งคือแบบบ่ค่อยหนาวปานใด เพราะว่ามันมีแดดเนาะ มื้อนี้สิไปอีกโคกหนึ่งจ้ะ ป๊าด อ้ายคือจัดเต็มแท้จ้ะ สิไปอีกโคกหนึ่ง ขี่รถไปประมาณ 10 กิโลนี่แหละ อยากเห็นเห็ดแตดำ อยากเห็น โอ๊ย ฮ้อน อยากเห็นเห็ดแตดำ แล้วก็อยากเห็นเห็ดผึ้งพร้อม ก็เลยไปหลายๆ ป่าเนาะ แต่ก็บ่รู้ว่าสิหมานหรือบ่ แต่อย่างน้อยก็ถ้าออกไปแล้วมันต้องได้หั้นนะ เมื่อวานนี่ถืกเห็บกัดจ้ะ เห็บอยู่นี่เพิ่นบ่ปล่อยเฮาเนาะ กัดแล้วเพิ่นดูดเนื้อเลย ตอนอาบน้ำอ้ายจังเห็นได้ ถืกดูดสองโตในผมอีก มื้อนี้ก็เลยว่าสิเอาผมขึ้นแบบนี้เนาะ ค่อยเก็บไปเทื่อละเล็กเทื่อละน้อย ตากไว้เนาะ เพราะว่าเพิ่นบ่มีเครื่องอบให้ ตากพอแบบว่าบ่ให้มันหนักหั้นนะ แล้วอ้ายก็สิเมืออิตาลี อิตาลีแดดแฮง ตาก 2-3 มื้อก็แห้งแล้ว อ้ายก็เอากลับไทยให้พ่อแม่เพิ่นได้กิน ตอนนี้อ้ายก็มาฮอดโคกแล้วเนาะ แต่ก่อนที่อ้ายสิเข้าป่า ทุกเทื่อที่อ้ายสิเข้าป่าเนาะ อ้ายต้องเซฟ GPS หรือว่าเป็นแอปหนึ่งที่เฮาสามารถกลับมาหารถของเฮาได้ เฮาจั่งบ่หลงทาง เพราะว่าเฮาบ่ฮู้จักเส้นทางในป่า เป็นหยังที่อันตรายมากเนาะ เพราะว่าป่าเพิ่นก็บ่รู้เรื่องเส้นทางในป่า ทางที่ดีคือเฮาต้องเซตโปรแกรมหนึ่งที่สามารถกลับมาหารถเฮาได้ อันนี้คือสำคัญที่สุดในการเดินป่าในต่างประเทศ พูดแล้วเบิ่งคือมีสาระ อ้ายเห็นเห็ด คือแบบว่า ดอกใหญ่มาก เห็ดผึ้ง เห็ดผึ้งขาลาย คนนี้ดอกส่ำนี่เลย แต่ว่ามันแก่แล้วเนาะ สุดยอด มาเจอเห็ดผึ้งขาลาย Is it? อือฮึ โอ้ เห็ดอันนี้ ปาด เยอะมาก ให้ถ่ายให้เบิ่ง ในหนังสือเพิ่นบอกให้กินได้เด้อ เดี๋ยวอ้ายจะถ่ายในหนังสือให้เบิ่ง แต่อ้ายก็ พี่น้อง มันบ่น่าเป็นตากินหั้นนะ เดี๋ยวอ้ายสิถ่ายในหนังสือให้พี่น้องเบิ่งเด้อ เพิ่นบอกว่ากินได้ว่าซั่น นี่ มาหาเห็ดดำ อีกป่าหนึ่งเนาะ เห็ดขนก็หลายเด้อจ้า แต่อ้ายก็บ่เอาเนาะ คืออาจจะอยากได้แต่เห็ดแบบนี้ เห็ดขน คล้ายๆ เห็ดแครอทหั้นนะ ป่านี้ก็บ่ค่อยหลาย อันนี้เป็นเห็ดพุงหมู เห็ดหน้างัวบักใหญ่เลย แม่งกิน นี่ดิ อันนี้ก็งามอยู่เด้เนาะ เน่าแล้ว เป็นเห็ดที่กินแล้วตายเนาะ ตระกูลของเห็ดระโงกอะ ที่เป็นตากะโหลกอะจ้ะ อันเด้ คล้ายๆ กับเห็ดผึ้งขม มุดไป มุดไป นี่ เห็ดหยังน้อ อีหลีจ้ะ อ้ายละมักมอสของประเทศนี้ขนาดเลย โอ้ย เห็ดขาลาย เบิ่ง สวยอันตราย เบิ่งนี่ ถ้าสมมติฝนตกใส่นี่ เพิ่นก็สิจืดๆ คล้ายกับเห็ดน้ำหมากเลยจ้ะ หลายคัก ดอกเห็ดมันปูงามขนาด คืออยู่ดอกเดียว คืออยู่ดอกเดียว น้ำหมากนะ คือมันบ่ได้แตกต่างจากเห็ดอันนั้นเลย โอ้ย ถ้าสมมติแบบเฮาบ่เบิ่งดีๆ หั้นนะ อันนี้เบิ่งขาเห็ด ถืก เอิ้นหยังนะ สัตว์กินไป ขาตัวนี้เด้ บักใหญ่เลยนี่ เบิ่งก่อนเด้อ โอ้ย โอ้ย แข็งนะ เฮ้ย ขาไหม ฝรั่งโอเคไหม ขาแข็งอยู่ เอาขาเนาะ โอ้ย เห็ดดิน พี่น้องจ๋า เบิ่ง ว้าว อ้ายเบิ่งหัวแรกๆ อ้ายคิดว่าเป็นเห็ดเบื่อ มาเปิดเบิ่ง เห็ดผึ้ง หัวส้มขาลาย เห็ดขาลาย สวยมาก Yes ฟ้า look at that สวยมาก Remind me something I know very well. สวย เห็ดหนังไก่ ผัวฝรั่ง ตรงนี้มันอยู่เทิงเขา มันก็เลยค่อนข้างที่จะ นี่ ถุงมือมีได้อ้ายนี่นะ What are these things? The one I show you this morning. ไปเนาะนี่ บ่ นี่ เห็ดหนังไก่ เดี๋ยว humid เนาะป้าเนาะ Yeah, more humid. เนี่ย ทางนี้คือแบบมีความชื้นกว่าฝั่งพุ้น เมื่อกี้นี้ย่างไปจนท้อพ่อใหญ่ นี่จ้ะ คือเห็ดที่อ้ายชอบ แต่ว่า Also there is one. Where? Here. อ๋อ แต่ว่ามัน not so many here เนาะว่าเนาะ this style เนาะ this type อึ๊บ โอ้ย นี่ไงป้า อู้ นี่ไงป้า ป้า Yeah. Yeah เห็ดดำ อันนี้คือเห็ดหนังไก่ กำลังเกิดเลย เราต้องค่อยๆ เพราะมันเปราะบาง สวยมาก ตรงนี้อาจจะเจอเห็ดดำเยอะ They are really soft. เฮ้ย แรกมันจะเนาะ เป็นเห็ดหนังไก่ ตัดปิดทาง สวยได้ เห็ดที่อ้ายปรารถนาอยากเก็บ พอๆ กับเห็ดผึ้ง กรรไกรก็มีนะ นี่ใส่อ้ายนะ ถุงมือก็มี แต่ก็ มันบ่อินดี้ เออ แบบนี้ซะ ตื่นเต้นอยู่เด้อจ้ะ ก็ตื่นเต้นอยู่คือเก่า แต่ว่ากรี๊ดหลังไมค์พุ้นละ คือบ่เจอแบบหลายๆ เนี่ยเนาะ เห็ดนี่นะ พี่น้องจ๋า อู้ย เห็ดแกะนะ เห็ดนางไก่หลายมาก แต่ว่า big one ฝรั่ง ป้า Look at that. เห็ดดำใหญ่ ใส่ถุงมือมันบ่ถนัดจ้ะ ยังได้ถอดอีกอยู่เด้อนี่ แต่อ้ายก็มักแบบสัมผัสเห็ดอะ ให้เป็นคืออ้ายแหน่ ว่าอ้ายเป็นผู้เดียวบ่เหรอ มื้อเฮือนอ้ายเอากรรไกรตัดแล้วมีแฮง มีแฮง ม่วน ม่วน มักหัวใจ เก็บได้คู่มื้อได้เห็ดดำนี่ เห็ดที่ปรารถนา บิ๊กอะ แยกกระเป๋า ฝรั่งจ๋า เห็ดนางไก่ He's waiting for me, KPP. The taste like a chicken นะเนี่ยป้า หมากลิงงอนนี่ หลายขนาดเลย นี่ แต่ว่าบ่แซ่บเนาะ ส้ม ส้มปี๊ดเลย ถ้ากินกับเกลือ จะโอเคอยู่ อันนี้คืออะไรคะ ทำไมที่รักมาซ่อนอยู่คนเดียวล่ะคะ เอ้ย น่ารักเชียวเราอะ ว่าก็เฮ็ดจ้ะคู่มื้อนี้ อ้ายแนมมาแต่ไกล คือกับเห็ดผึ้งอะนะ ป๊อด อันนี้ดอกหนึ่ง ยังบ่เห็นดอกเนาะ เฒ่าแล้ว อันนี้ได้เห็ดพะเวอร์พะแว่ยังอยู่นี่ยาย โอ้ เห็ดผึ้งหวาน มึงนะ ขาแข็งๆ นะ แต่ก็ว่าแบบนี้นะเนาะ เห็ดชนิดนี้แบบหลายแฮงเลย โอ้ย อันนั้นก็เห็ดผึ้งหวาน พะเวอร์พะแว่อีกแล้ว ป๊อด เดี๋ยวๆๆ อันนี้คือเห็ดพริกไทยอะนะ เดี๋ยวอ้ายพามาเบิ่งเห็ดผึ้งหวาน พะเวอร์พะแว่ เดี๋ยวให้เบิ่ง เห็ดนี่หลายแฮง นี่ แต่ในรูปอะมันบ่ได้เป็นสีนี้เด้อจ้ะ มันจะออกคือเห็ดแครอท เดี๋ยวมาเบิ่งเห็ด ผลึกพลามเห็ด โอ้ ป๊อด ป้า come to look at that one. So big, huh? I'm here. โอ้ ขา โอ้ย เปราะมาก โอ้ย คือมาใหญ่คักแท้ล่ะ ฝรั่ง Look at that. ป้า look like a umbrella. Oh my God. This is a mushroom. สวยมาก อ้ายเห็น เห็ดมันปู อ้ายกรี๊ดไปใหญ่ตกใจเลย ป๊าด คือมีแค่ just two เองป้า นี่ โอ้ beautiful ค่ะ สวย ดอกขาใหญ่มากป้า Are you okay ฝรั่ง ป้า It's okay. โคนเนาะ หนาว อยู่เทิงเขาแล้ว เดี๋ยวก็จะลงไปอีกจักหน่อย เห็ดมันปู ก็บ่เจอเป็นหมู่คือเขาเนาะ ยังน้อยอยู่จ้ะ รู้สึกจะเห็นเห็ดมันปู ดอกสวยอยู่ได๋ นี่ นี่เด้ เทื่อละดอกก็เอา เออ ได้อยู่นะ พี่น้อง พี่น้องเห็นเหลืองๆ นั่นบ่ โอ้ย อ้ายดีใจ คือแบบว่ามันบ่ได้หลายแฮงดอกนะ แต่ว่าเทื่อแรกที่อ้ายเห็นมันปูเกินสามสี่ดอก พี่น้องจ๋าเบิ่ง ความสวยของเธอล่ะ สุดๆ เอา พวกนี้เห็ดพวกนี้กินตายหมดเลยเด้อ ในหนังสือหั้นนะ ต้องระวังขนาดเลยเก็บเห็ดอยู่สวีเดน เพราะว่าเห็ดมีหลายแฮงหลายชนิดมาก คืออันใดที่เฮาบ่ฮู้นะ เฮาบ่เก็บเลย คือดีที่สุดจ้ะ เพราะเห็ดคล้ายกัน แล้วก็เห็ดหลายแฮง มันปู เธอคืองามแท้ อวบพร้อมใด เทอรี่ เทอรี่ไอเหรอ งามเด้เนาะ เบิ่งนะ โอ้ย so beautiful ค่ะ สวยมากเลยป๊า คันตะเลนแบบ beautiful มากอ่ะเนี่ย a lot here look at that ป๊าเพิ่นอยู่พุ้น อ้ายบ่ให้เพิ่นย่างมา อุ้ย ดูสิ โอ้ย คือลี่อยู่ใต้มอส โอ้ย มันปู งาม เมื่อกี้ก็มีคนออกไปเนาะ คันหนึ่ง คนมาย่างหลายตรงนี้จ้ะ เทอรี่เด้นี่ เบิ่งนี่ โอ้ ปาด เผื่อเธอสิมุดออกมาเนาะ นี่ งามเอา ตากแห้ง ทอดกรอบ อร่อย อร่อยจ้า เบิ่ง เบิ่ง เพิ่นลี่อาย เบิ่งจ้า โอ้ โอ้ย แฮงโพด เพิ่นลี่ เพิ่นลี่อยู่ใต้มอส ป๊า look at that ป๊า look at that so many here ลี่อายมากเลยเด้ ป๊อด พระ ป๊า เฮ้ย ป๊า come to look at that คือแบบลี่อะนะ โอ้ย สวยมากเลยอะป๊า look at that โอ้ อันนี้คือเห็ดผึ้งตาย คือเขาลี่เฮาอะนะ ไอ้ห้องแต่ป๊าจนเพิ่นตกใจ look at that. Oh là là, it's a nest full. This one is little dry แห้ง เฮ้ย ป๊า ป๊า look at that. No, no, can you remove me the wood? เฮ้ย สวยมากเลย โอ้ย โอ้ย พี่น้อง เป็นบ้า คือ อ้ายอยากเก็บมากเลยเห็ดมันปูนี่